그리운 밀랑 말하지 말게나. 가슴에 일궈 놓은 텃밭엔 언제인가 연화장보다 더 아름다운 화엄의 꽃들이 만발하리라. 짙은 바다 물빛을 바라보며 안개 같은 사랑일지라도 일출을 기다리는 소녀의 기도처럼 보고픔 일랑 가슴에 담아두려무나. 먼 훗날 세월에 밀려 눈가에 새겨진 연륜의 무늬처럼 깊고 아름다운 우리들의 사랑이, 우리들의 믿음이 그대 머문 발코니 아래 빛의 숨결이 기쁨의 외마디로 영원한 세계로 성천하리라. 목구멍 가득 차오른 억눌린 감정은 애써 지우려 먼 하늘만 바라본다. 깊은 시간 사색의 자유까지도 어두움은 허락지 아니하고 계곡을 쓸고 내리는 물소리는 나를 떠밀며 새벽 3시 여기까지 왔는데 아 나만의 추억은 마르지 않은 손수건데요. 손마디를 적시고 다시금 젖은 손은 얼굴을 감싼다. 가슴이 터질 것만 같다. 보여줄 것이 너무 작아.
가끔은 보여주고 싶다. 감정과 이성의 혼돈을 사람들이 나를 보고 독하다고 했다. 아니, 지독하다고 했다. 이빨을 악물고 누나를 부리지만 뒤돌아가는 길엔 꼭 눈물을 흘렸다. 왜 이토록 강한 척 해야만 하는지. 칼과 물이 함께 공존하는 이유를 남들은 모른다. 모른다고 믿는 내 자신이 더 모르는 일인지도. 별 하나가 시푸른 강물에 담금질을 더하고 있을 때에도 사람들은 아름다움이라고 했다. 아름다움이라고 했다. 보이질 않고 현상의 그림자는 마지막 입새를 떨고 고야 말았습니다. 한 호흡 들이킬 때마다 하나의 달이 뜨고 눈 한번 감을 때마다 하나의 별이 집니다. 살아있다는 것은 호흡이 멈추지 않았다는 것이고 죽었다는 것은 감은 두 눈을 다시 못 뜬다는 것인데 눈을 뜨고 호흡을 하면서도 달이 뜨지 않고 별이 지지 않는 도리를 진리의 생명을 나는 모릅니다. 다만 지는 낙엽을 보며 오늘도 헛되이 살았음에 얼굴 붉힙니다. 어머니, 보낼 것 너무 없어 산빛 꺾어 띄웁니다. 흰 종이 펼치시다 초록빛에 찔려도 두 눈엔 괜 눈물 없이 읽으실 줄 믿습니다. 한 생각 벗어나면 삼계의 대도사요. 한 생각 뒤집으면
해탈의 무역경지 밀치면 열리는 법계 하나 여닫을 줄 모릅니다. 일주향 받쳐들고 어머님 전에 올립니다. 산새가 울고 가면 아들 소식 짚어 알고 바람소리 울고 가면 부처된 줄 아사이다. 당신의 사랑 열 손가락 어디 하나 아프지 않을 수 있습니까? 헤어도 다 헤지 못하는 당신의 사랑, 당신의 그 초록빛 눈방울 부처보다 더한 사랑으로 감겨듭니다. 어머니, 오늘 이 시간 피안의 행복 위한 날개 지십니다. 조석으로 당신 앞에 무난 인사 없어도 부처님 전 올린 향 하나하나에 무난 인사 드립니다. 바다를 보고 한 점 배가 되어 눕는다. 살 밖으로 일렁이는 바람, 그 허용된 시간의 아픔, 아픔이야. 하얗게 부서지는 모래알 같은 내 안에서 뒷걸음치는 수평선, 온통 눈부신 모습으로 돌아서가는 내 어깨에 출렁이는 바다. 다만 후비치는 내 사랑, 시간의 나무자라 그늘 짙어갈 때 하늘 닮은 바다로 나아가 가슴 닦고 한 점 하얀 포말이 될까. 거기 그대에 있었는가. 어둠으로 친자만한 바다, 젖어들수록 유난히 맑아지는 바다의 모세 혈관. 홀로 가는 많은 나를 포구에 쓰면 나는 점점점 피가 출렁이는 것을 느낀다.
또다시 그리우니여 그리움에 웁니다. 가슴 한가운데로 파고드는 시린 외로움 때문에 큰 울음 한번 울지 못하고 가슴으로 깊이 고여오는 아슬아한 기억의 끝에서 다시 한번 그리우니요 즐거워야 할 시간에 속으로 삼켜야 할 그리움과 외로움이 있답니다. 분노하듯 술잔을 듭니다. 즐겨하듯 비틀거립니다. 그리움 하나 때문에 옵니다. 님은 아시나요? 나의 사랑은 강물입니다. 쉼없이 흘러가는 강물입니다. 오직 님만을 사랑하는 까닭에 그리움에 사무쳐 온몸이 푸르디 푸른 멍으로 가득한 강물입니다. 님은 아시나요? 강물이 되고자 기도로 모은 합장은 천농은 다 흘러 번뇌를 벗겼는데 오직 님만을 사랑하는 까닭에 온몸은 붉으디 붉은 황토빛 울음 가득합니다. 님은 아시나요? 님을 사랑하는 까닭에 오늘도 님을 찾아 바다를 향하는 강물의 심연을
본래의 참 얼굴일진데 본래는 아니어라. 버림으로써 얻는 이 도리를 아 그대여 초라함까지도 버젓해배는 고개를 숙이고도 어깨를 활짝 편 그대 이름은 눈푸른 납자 그리고 산승이여. 무소유의 충만함까지도 외면한 그대는 어쩌면 거대한 산이 되기보다는 산 허리를 맴도는 한 조각 구름을 꿈꾸었을 그대. 향기는 아니어라. 그대는 바람이어라. 너를 생각한다. 버릴 수 없는 너를. 가끔은 지워내리고 싶은 추억 때문에 하루 종일 두 눈을 감을 때가 있다. 날지 못하고 두 눈을 감고 머리 숙이는 어린 닭 모양. 두려움에 얼굴을 붉히고 세상 밖으로 숨어버리고 싶은 그런 날. 참회의 기도처럼 너를 생각한다. 나의 추억은 참으로 고통스럽다. 추억의 장을 한 장 한 장 넘길 때마다 환대박의 피를 울컥 울컥 토하곤 한다. 그 흔한 아름다움이란 그 어디에 누구를 위하여 존재하는 걸까? 아무리 돌이켜보아도 애잔하고 감미로운 너의 미소와 같은 추억은 나에겐 없다, 없다. 너를 생각한다. 도방집 골방에 겹겹이 눌러붙은 오래 묵은 얼룩진 심은 도배지처럼 한꺼풀 벗기면 줄줄이 일어나는 추억의 너를. 너를 생각한다. 비 오는 날 우산 하나 받쳐들지 못하고 흠뻑 젖은 내 초롬으로 마지막 버스를 기다리는 나는 어쩌면 선택을 하기보다는 나를 싣고 떠나주기를 바라는 그런 심정일 게다. 너를 향하여 달려가는 이 길이 눈물 겹도록 멀기만 했다. 나만의 향기. 아니 긴 거품을 입에 물고 핏기 돋은 붉은 눈이 하얗게 질려가는 인간의 한계였는지도.
그러나 정녕 너는 없었다. 달려가는 만큼 멀어진 너. 너를 생각한다. 미워할 수 없는 너를. 미움과 증오가 오래되면 또 다른 사랑을 만드나 보다. 넓은 사랑보다는 더 깊은 사랑을. 미워한 시간만큼 더 소중한 너에 대한 사랑이 커간다. 너를 향한 나의 사랑은 화선지에 뿌려진 먹물처럼 그렇게 쉽게 퍼져가는 사랑은 아니었다. 붉은 드레스를 입고 화려한 미소의 유혹에도 꿈쩍 않는 저녁 노을을 바라보는 고사목처럼 나의 사랑은 언제나 너뿐이었으리. 금방이라도 달려와 사랑의 눈물로서 두 손을 꼭 잡듯. 그러나 어둠은 예쁜 미소 손 흔들며 온 것만큼 멀어져 간다. 두 눈 감고 만난 당신, 눈 뜨면 시린 눈물 주르륵 흘러내리고 여운에 못 견뎌 다시 감은 두 눈엔 허무한 어둠만 두해갈 뿐. 저의 몸은 하늘 아래도 밝게 촘촘히 발돋움한 저 별들이 있을까. 저의 몸은 하늘 아래도 일몰을 날리는 산사의 만용 소리가 들릴까. 미시한 바람결에 가람의 어둠은 더욱 깊음만 간다. 젊은 날 그렇다. 어차피 외로움과 고독 속에서 몸부림쳐야만 할 사람들은 타인의 여하든 본인의 여하든 아픔으로 숨쉬어야 한다. 바람만 불어도 가슴엔 낙엽지고 물결만 내려도 가슴엔 파도치며 기적 소리만 들어도 가슴엔 수백개의 뼈마디가 헛떠 풀어져 버리는 날들. 그 가슴이 있는 까닭에 우리는 얼마나 많은 나날 속에 죽어가야만 했던가. 죽음의 의미도 모른 채 일발의 총승에 젊음과 사랑을 포기해버린 베르테르. 그러기에 우리는 뜨거운 사랑보다 이별 없는 아픔을 원했고
소유의 갈등보다 무소유의 안위를 선택하지 않았던가. 하지만 의미 없는 삶을 살수록 못의 혈관은 더욱 뜨거워진다. 젊음의 불인 가슴으로 트이는 극도의 단절과 처절한 체념, 심하면 심할수록 포기가 아니라 집착의 거부다. 그 거부 속에 애절한 갈망만 소리 없이 허느낄 뿐. 아무런 말 하지 말아요. 하고픈 말 그 이상을 알아요. 속으로 속으로 전해오는 아름다운 시어보다 더 진실한 무언의 느낌을. 하고픈 말 낱낱이 열거 안 해도 심장을 꿰뚫고 날아온 총알보다 더 정확한 느낌을 알아요. 우리 가끔은 지는 해 바라보는 쓸쓸한 서로가 되어도 일물 속에 드리워진 그림자 생각 말아요. 쓸쓸한 수평선 속에 붉게 피어나는 저녁 노을만 생각해요. 말이 필요 없는 우리는 헤어짐도 아니고 기다림이에요. 사랑하는 이로부터 사랑한다는 말을 듣는 것은 그 얼마나 행복한 일인가. 사랑하는 사람을 사랑한다 말 못하고 가을보다 더 깊은 눈빛으로 등을 돌리고 걸어가는 그 모습이야말로 그 얼마나 아름다운 일인가. 사랑이여, 사랑이여, 참으로 너는 위대하여라. 너는 생명의 모태요, 신앙의 극치. 너로 하여금 우리의 운명은 시작되었다. 생명의 본질이.
외롭다고 여길 적 사소한 바람줄기마저 저마다의 외로움을 싣고서 석양의 붉은 흐느낌으로 다가온다. 간혹 사랑방에서 들려오는 늙은 노인의 메마른 기침 소리 같기도 하고 혹은 어린 아들 죽음을 안고 풀린 눈동자로 하늘을 바라보는 어머니의 거친 숨결. 외롭다고 여길 점 바다를 베고 누운 별빛 자락이 되고 싶고 물살에 일렁이는 조각구름이 되고 싶다. 더러 맑은 이슬처럼 흔적 없이 사라지고 싶기도 하고 더러는 천년을 두고 울음짓는 하나의 풍경이 되고 싶기도 하다. 외롭다고 여길 적 고요한 정막, 정막에 휩싸여 사라지는 박꽃의 향기가 되고 싶다. 이제 머지않아 봄이 오리니 봄이 오리니 창가에 심은 넝쿨 장미가 힘껏 고개를 쳐들고 아름드리 느티 나무는 눈 아래 연못에다 자화상을 그리겠지. 살아온 날들만큼이나 많은 가지와 나뭇잎을 자랑하리라. 그때쯤이면 나도 두터운 겨울옷을 벗고 산으로 들러 계곡으로 허기진 짐승 모양 기어꾸려 보리라. 아직은 바람이 차다. 덕유산 중공에는 흰 눈이 새치 모양 두문두문 남아있다. 상처로 얼룩진 나의 기억 모양
우리 그러나 다른 말은 하지 맙시다. 달콤한 언어로 가슴을 토막내어 버릴 때는 이미 지나버렸습니다. 마디 없는 손가락으로 사랑을 샘하는 것보다 두 눈을 가리고 떨림의 눈물을 찍어냅시다. 사랑의 위대함, 그리고 사랑의 비굴함. 참된 사랑은 열매 맺기보다 뿌리 내리기를 원합니다. 우리 아무런 말도 하지 맙시다. 진실은 언어 이전의 것입니다. 차라리 먼 희미한 그대 모습이 뜨거운 사람보다 잊혀지지 않는 사랑이 될 것입니다. 만남이 주는 행복, 하지만 이별이 주는 괴로움은 참으로 많은 인연, 참으로 많은 사연, 삶의 부딪힘 속에서 삶의 연륜이 더해갈 때 사랑보다는 외로움으로, 기다림보다는 그리움으로 삽시다. 하고픈 말 잊고 삽시다. 너를 보낸다. 손끝이 서툰 어린 나의 그림처럼 절대적인 미완성은 오랜 시간을 통하여 마침내 점 하나를 찍었다. 너를 보낸다. 대자유를 꿈꾸는 갈매기 날개품에 끼웠어. 얼마나 많은 시간들이 흘렀을까. 죽음보다 더 고통스러운 점 하나의 결정을 내리기까지. 너가 미웠어가 아니다. 너를 미워할까 두려웠어. 너를 보낸다. 아니, 보내기 전 넌 이미 떠나가고 있었다. 너를 보낼 수밖에 없는 나의 유치한 넉넉함을 비웃듯. 너는 그렇게 떠나고 있었다.